Hela hian savalian deu mai ostrich family zingami ani antia kasuari antimaya exotic bat ani rampo na changa anron laklu anron tol ruk helai police tenan loman court thu anga helai sahuana dalu tak kha kan thlir don ania he an lian em em maya ostrich te pon ang de urawani an ke de khulian em em maya hey an lano pang ang reng khop maya an len ngai to in kan zot chianga helai hian pali an oma pakhatian khung fal de lek bika achan chu ahoi fal de lek bika dang hian an ngam lowa an tia ain ti nat palan hlo wangin amalin ta hen an da de bika ti chuan pathum dang hi thlanglama khun an omta ni a thlanglama an da pathum te khu kum sang ni som pakuan rondalu ten nia hei hi anu de lek an rondalu ani vele thunga yang chuan kum tuna sang ni som pathum ani to chuan kum li hmel an muto ti na ni chu anon da lu lim chuan tereu te an nia antia tin an mulpo hi abuang ani antia en ron lian zela an dum ta thung mai ha mu nom khop mai hela hianin an profile ta hen an lo tar kheu mai a han bi vele thuak thuak taila shauden kasuari le noden kasuari a omani ti chuan an scientific name hi kasuarius ania anoden jok hi kasuarius unapendiculatus ti ania an ri song hi apa hi keji somthum atanga keji somthum pasari ten ni theya ti chuan anu hi keji somnga le pariat ten ni dei thai ani anu hian lien jok dei ti na ni chu a special feature a hian han en taila an len jong an ri jong ani berang chu hei hi shauden jok hi second heaviest living bird antia omji chu sava chuan khovela lian ber dot tu an ni ti na ni ti chuan noden kasuari hi ero chu adang le lekta a fourth heaviest living bird ani vele thunga savalian ber palina ani phak ti na ni chuting chu helai hian in an lo tar ni poni sein bel chiang phot teng hei an ngam khop maya ti hian an tlan che mai big lo a tha ang reng hi sira hian in tha ang reng nei ve a thona na han man chi chu ni lo ni e ka thuar phuar khop maya tin chu ba ka a rol khop mai hi a khau ungatang an tha ki e mak ang reng khop mai sava pian dang lam tak mai ka sawari han tia hei tuna kan en te hi kum sang ni som pakua helaya an ron da lu ten ni a tere u te ten la ni a tuna hian chuan a puitling an ni to a han lien khop ma chak pon chak le mai ni tum khat chun chuak pal hlau mai an u ma man an har viu ni ome a han patling po kha an tlan pui nol nol thei mai ni han tia lien tak ania chak pon chak ania an ke te hi lien em em mai hei ostrich chikhat ani deu ber mai ome ostrich family zingami an ni an tia an chuang te hi hei ama kania dang dai khop ban chuang hi saru hlang ani maya an or hi thianin hei ange ni a phek enge moni hi oi duai mai boka nal ang reng le nen ngong angong hi hei pol ni ya moi khop mai an mul hi a khong khop mai a e sava mul pa ngai angan ni lo bong mul te sakor mul te kha ngai bohan khong dei ni khong fu mai ni ti chon he la hian khu anua ya khu anin an thla ve ang reng de ulek hi ti hian an nei ve de urawa ang angatan nge monian man tangkai veng o ti chungai thu tham takatling ani thlona jon an pang lo na sangotang hela hianin tuna kan en mek hetilai enclosure hianin pathum manoma achaka khian kan soitak ang khan pakhat arangin an khung bi ka heng ho hian an ngam mang thlat lo maya chuwang chuan an khung rang ani mu nom khop mai he savalian mai tuna hian kan bel chiang mek ani
กระสวยเตะเฮรำนวยอาจวนกุมสมปริยัตจังกุมสมนี่เต็นดำเทียนเรียตันียะติจวนเฮติยาสะหัวนะอุลุกตะกะคอยจอมูมัลตะกะเปกอันดำโลปัวฮัตียาเอ็นกอลนะทรีทเมนต์อันเปกฮัตียาฮัตียาไอกับที่ฟันติมายะฮัตียาอาคารจวนเองกุมสมนี่จังกุมสมลีเต็นดำเทียนี่อันเตียนี่เฮสเตดดังจูโฮปนสเตดดังจูโฮปอเฮียนินอันอดงังมายะมินเปเวโรมินเปเวโรอันติชีนะอามารอจูดูดูเปกเวงอดไทยขันนิลวะอาชันจูเฮงโฮฮีเอ็กโซติกันนิตละตะวางินดานลวลากลูอันนียาเฮลายาดิสตริกโคตรทวงินดาอันนียาจวงจวนินเปกงดไทยนะดานข้าอมสีลวะเซ็นทรัลพัลนะทับเซลข้างายาเฮติยังรัมซานุ่งจ้าจัวกันคอยแต่แรงแรงฮีอินชาลโชเนมอข้าเตียงข้าอ้อยอันนี้เราว่าเตียงเราชิมชิมาเซ็นทรัลพัลน์อินจูเอ็กซ์เชนจ์โปรแกรมนัวยาเซ็นทรัลอินาอันพัลน์ทับปะอินเท่งต้นกวลที่นั่นเนี่ยจุดเตียงดันแต่จุดอมคลิปแคปันเนี่ยอดวิวมาเซเอ็กซ์โซติกันนี่ทัตวังคันจูแอนิมอลซิงก์เชียร์เตลคันลันนี่ไทยทัตเราไหมจุดวังจุดนี้เป็กงดไทยสีละวะสเตตดังเห็นนั้นอดเอ็มเอ็มไม่นี่เฮ้กันตุนกันเสียร์เมฆีกสัวรีอันที่ไม่ะกสัวรีกันติดตัวนี่มันกสัวรีที่เห็นนั้นลำเดียวไม่ทีนะอัสเปลิงอาจวนกสัวรีที่เนี้ยอังงอร์อเปบุกกันหันที่เฟ่ไม่โดนนี่มันนี่เฮ้อังงอร์เห็นนี่เอาไว้เดียดเดียอมฮีอันนู้เฮียเตบีกะที่จวนอป้าฮิจูเฮมีอังงอร์อันเปบุกฮีอลียนบีกันนี่ดิฉันให้ตัวนายเห็นอนุเลปาตาเห็นอันดิ่งดูนอันนี้ฮีเฮลายรอนนายโจกเห็นหนูเนียดิฉันเฮลายมีเฮียปาตินานี่กูเฮลายจังรอนโซดูนดูนะพ่อเฮียปานียกูงงอรคูอันเอกตายคูเอาไว้ฟัวบีกเอ็มคูกันทัดเทียมไม่ออกไหมเอสวามูนอมตะกันนี่สวามีอ่ะชวนเฮงฮีขวเวลาอันจุงนุงอันเลียนเอ็มอันนี้อันจักปนจักอันนี้เฮ้ยนอร์เดนกัสโซวารีคานียาซาวเดนและนอร์เดนอมนี่จีน่ากันสวยตัวเอ็นโปรไฟล์คิลากันเอ็นโตค่ะเฮ้ยชูเฮ้ยอัลลูเฮ้ยมีอันชีพเปลี่ยนมังโปฮีไอน์อังเลวันีอันช่วงอิติมายังโออันช่วงเปลี่ยนมังอันช่วงเปลี่ยนมังฮีไอน์อังเลวันีอัลลัลเมลลุปเมียมักดังได้ครบไหมเฮ้ยแต่ชวนอ่างงเฮ้ยมีอันทีอิติมายังเออเป๋บุกกันหันทีเว่ไม่บุกเลวนะสังเริงบุกเสียอันเอกตายด้วยกันที่ไม่ทนเองมันนี่องงวยฮีอันเตปีเกมเอ็มบุกอ่ะติชวนินอารงฮีเฮมีอามุลดุมการอสอนินอับวงฮีนับปลเช็คเช็คบุกอ่ะเดนองงฮีอันเองตบีก่ะอันดังฮีจูเฮตียงอ่ะองเองตู่ก็ฮีอมเววักเลยวะจนสุดที่ลำดานันนี่ะฮันเบลเซียนชวนดังลำนะอาอมันนี่เฮ้ยฮีนอร์เดนอันนี้หัวเย่เอ็มมาอะอดังเฮียนี่นันงำโลฟะงำตัดโลมาอะจู่วังชวนนินดิเฮียนอันรันป้าอินอันคุ้งผาตริงอดไม่นี่มาจู่นายไว้ตะกินดิเฮียนอันอมโฮไทยทว่าอันนี้กลับโปโลวันนี้มาอะอาคอร์บีเลวตัวง่ายละอาชอมเองเฮ้ยอาปางเงี้ยนี่อันนู่ตีข้าเสียเทียมฮาร์คบมาอย่างกูกลัวจังปนันหันซ่งเงี้ยทีนะอันนู่เลี้ยป่าตีฮีอันเช่นเสียงเลยเทลวันนี้เฮ้ยนอร์เดนจอกฮานีนอร์เดนกัสเซอร์รีเฮงนุ่งจ้าเตฮีอันฟิงเวเอ็มมาอย่างอันมาหนีจบไปตู้เอ็นโกลทีนตู้จู่อันเร็คบมาอย่างอันรอมปันวัดเซลมาอย่างมักอังเร็งคบไหมเกนี่เลียนนี่ฮิจูมินเสียงเอ็มเอ็มไม่นี่หันนายเววิโอปหันตุ้มไม่ละเกนี่ละกระชังฮิจูอันนี้อันคัลสันไม่เจอละที่จวนน่ะจบไปตู้เตอร์ฮิจูอันคัลนับเพียงอาเฮียนอันซุยน้องน้องเซลไม่นี่แห่งหัวปอเฮียนมักอังเร็งคบไม่นุ่งจ้ารันนุ่งวิโอตัวกันไงแต่ปอเฮียนลูฟิงเล่ไม่ที่ข้าแห่งกระชังปอเฮียนอาเสียเทียนี่
แห่งกษัตริย์เตหีกุมสร้างนิสอมปกัวเฮลัยจูเฮียนดาลวนเนียจุติหุนไลจวนอโนเตนละเนียนละเตคบไม่อันมุลโปอาลบวงเวกันนี่นิสินักฮันกันซอยโตค่ะอันทั้งจักเอ็มเอ็มไม่อันตุนเฮียนกุมสร้างนิสอมนิปัทุมาให้เตียงเตียดเฮียนอันทั้งอันนี่อันทันท่าอันที่เซลท์เอ็มเอ็มบอกะเจูกันสิกเลสามิโซรัมบูรัวเฮียนไงนี่เตียดเฮียนเทนี่ตินจู่มีเปียละมาจวนอันเอ็นกอลอุลูกะโจเฮียนเปชเอ็มเอ็มอะจงตัดจู่อันไงบกนี่เดี๋ยวพอเฮียนอะไรละอันหูนมตักเจตันนี่อันเลียนเอ็มไม่ยาเฮยโอ้ที่ขานอินเสียไม่ออกไหมเลียนเลียนเลียนเข้าเข้าตักันนี่เฮยอันกอลลวะกอลลงครบไม่ยาเฮยฮิจูปานี่เฮยอาโอมาเฮียนินอาฮงอาเฮียนินอาไว้ด้วยไม่ยาเฮยอาฮงไว้อันเน็กตายฮีอาเซย์ทักครบไหมเฮยเลียนตะกันนี่อ๋ออืมเฮ้ยมิงไอเวนเดอร์ราวามินเฮลกัวเวอันซอนเล่เดอร์ทาวทีนะมาเซที่เห็นมิรอนไงเวนะเฮ้ยแล้วก็รอเลยมูลกอลตูน่าเฮียนกันเอ็นเล่เมก้าอันไฟท์เอ็มมาอันนัลคูปไม่เฮลายมูลกอลเตฮีเฮลายเฮียนมูลกอลปฐุมอันอมาเฮอันฟิเซลชาตีเชียตันดีทอกด้วยไม่เฮร้อนทอกเล็ดเลยอ่ะเฮมูลกอลตาเฮียนปฐุมอันอมาเนี่ยเฮลายเฮียนเฮียนจอนชอบนุกมาอันดุตก็ไอ้ตัวตาเห็นอมันี่ชวนตุยตาเห็นนั้นชอบบอกอ่ะแต่ชวนให้เฮลมาเห็นนินหันเอ็นตาอุลาอันโจอันเอ็นนะบางน้อยข้าตาเห็นให้มุดตัวตั้งตะก็มันนี่สรุอัติข้าที่เห็นนั้นเคลสลกหรอกอ่ะข้างข้าตาเห็นอาอมเจ้าวันนี่เดี๋ยวนี้เฮลมาเฮียนทาร์ลามขัดเฮียนนั่นด่าเร่งบอกว่าอันดูโตกันไอ้ตัวตาเฮียนอันชอบที่นั่นเนี่ยบงซาอันเป็นเด็กเบิร์ชินอันนี้แห่งมูลกอลเตฮีฮันเอ็นเร่งพ่อเฮียนอันเที่ยงลิมินันไฟท่าอันหูนมเอ็มไม่นี่แห่งมูลกอลเตฮีสกุมสังนี่สมปังอันด่าจันค่ะอันเนี่ยจงไล่ชวนอันปุ่ยทิ้งโตนี่จวนตัวนายเฮียนสังนี่สมนิปทุมันี่ฮะเฮียนอมเรย์เวลเลตโตตีนานี่จุกุมเรียดเวลเฮลัยเฮียนินอันอมโตตีนานี่ฮะอันูเล่ป่าฮีเชียร์สันนฮาร์เอ็มเอ็มมาฮะมุลกอลเตฮีเฮงฮีอันูนี่เอป่านี่เอฮันตีข้าอาศัยเลยไทยล้วนนี่ที่ยังกันเอ็นเวตบไม่โนเทนในไงล่ะฟ้าอันนี้ท่าปุ่งเหล่าเฮลัยบีกาฮิจวนอันละตุยเหล่าริมอะอาป่าเวกเดปอนเหล่านี่ไม่เทียเฮยันคอยน่าไรตัวอังเริงเสียวิคัดมันละตุยจัดเหล่ามาอะอาป่าเวกันดีเงี้ยโอ้แต่กันทีเวไม่มาอย่างนี้อันดำช่วงกุมซาทีกุมสมนี่อาจจะกุมสมทุ่มอินคาร์เวลนี่เออันทีอะเฮยอุลุกตะก็คอยันเดียกับทีฟเลวิลด์ค่ะการครั้งเชี่ยวว่าจู่ๆกูเกิลจังก์การหันมือไทยไม่ด่านค่ะนี่อ่ะอันดำหุ่นซุงฮีเฮตียงอ่ะอุลุกตะก็เอ็นกอลฮิอันชวนกุมสมทุมไอชวนอันดำไรไทยไม่ไทยนี่อันละฟิเซลชักบไม่แห่งฮีมูลกอลกันติดค่ะนี่อ่ะมูลกอลฮิอันจังไก่เอ็มอ่ะทิลจบนกรันทีขัดเตียงมิชิงตานะจบนกตูรังจีแล้วเทียนไฟตู่ปุ๋ยโมตักไม่คันเนียบองเตลอยเตข้างรันทีเตฮีมุนละตักจังอินอันร้อนเสียเทียนีกิโลเมตรเอ็งมุสาวาตจังอินรันทีเตฮีเสียเทียนะอันไหนละไม่อันเสียนะอัชเลตีนานี่จูอันร้อนปันฟังอ่ะขัดยังคันบองรวงบองที่รวงเตค่ะอันไอ้โซ่ซุงซุงไม่ทีนะบอลโหลเทียนไฟตู้อันนี้
ติชวนันจอมพอยหาตักวิ่งวะสางัดขับเอกันง่ายอะเฮลัยพอเห็นดูตะกินที่เห็นบองซาอันเป็ดีนะเฮลัยเห็นลายปัวตะกินตัวน่ะพอเห็นอันอมเมกันนี่ตัวน่ะเห็นเอ็กโซติกมังกี้มักกกันเอ็นโฮเมกันนี่อะเฮลัยเห็นอินจงจิลีไล่ไม่ด่าคอมันนี่อะอามุนมาเฮียนจะจอดตัดเหล่าอวางินเตียงเฮียนินมุนขัดตาจงจิช่างช่างจงจิช่างช่างจิลีอันด่าคอมันนี่เฮ้ยตัวนั้นมีเฮ้ยอินติลล์คบมาอัปเลียนเดียวเบรนี่อะอักกอลเอ็มเอเทนเดียวชอร์เองมาอะเฮ้ยจูอันเตียจูวางจูอันนินอ่าในลุดุกฟักเหล่าก็ใช่อันเตียเฮ้ยมาเราเจออาจจะเป็นตัวจ้วนนี่นั่งงั้งไม่อาทิเฮียนเฮ้ยนี่อากุดเตโปอคอยสักินติคานินเฮ้ยอันนิ่งกอมเทียนนี่เฮ้ยฮีเฮ้ยคริสติดแบล็กมากักอันนี้การิงเฮ็ดที่ยังฮิตจินี่อาโอมาเฮลัยช่วงอาเฮียนจินี่อาปันนี่อันโอมาเนี่ยจินี่กันติก็สวยสวยปันนี่อันโอมาเนี่ยที่จ้วนนินบูเต็ดมากักปังอาอันอมบกะทินตุนกินอันเตียตุนกินมักกปารุกอนมบกะมูร์มักกปลีอนมบกะแต่ชนวายน์เฮลัยมุนอาเฮียนจงสมปสริลายันอมอันเนียเฮลัยฮิมูฟันไลอันดาทินนะอันเนียแต่ชนมูฟันไลค่ะอธิตาเล่ามายะจุมินหัวชวนินวาไฮดานานันมังเลียวาไฮเฮียนละชัวกะที่เฮียนินexotic ho da nanan mang ta ni exotic kan han tile mai china in thlir thang chuan in thret to thawin ka ringa rampon lama tanga anon chok lu kan tual cho nung cha ni lem lo khatiang ho kha e sum don na atana aru ka antol te khan lo man sak thina chung chu exotic kan han ti te kha an ni maya chung chu helai hian in e mun ma อ่ะครั้งเตะๆอ่ะจิครั้งหันดาปอชัดวิวรัวคันมุ่งหมายน่ะได้โลวางคันที่เห็นจิครั้งจิลีอันไว้จวนส่งภาษาอีเซ็ตไหมคะคุ้มข้อมันนี่ตาอ่ะมาเราจู่วันในทักตะกินอันนี้ที่บอยเลมโลว์ที่เห็นอันโคสะเฮาเทียที่เห็นอันเอ็นกอลอันนี้อ่ะกันไอโซจูเห็นอินตีจังคลุนอามาโมตักเซตาเจ้าอังไงบุกันนี่มุนมากันในเฮนัดไดเมลโลวันี่กันสวยฟูอังอินเฮล่าอินเตอร์เนชั่นแนลบอร์ดาร์กันอมาสมักลิงทิลจิครั้งเฮล่าเฮนารอนลูดเรงะจู่มิซิงอ่ะจวนนี่นุ่งจะตกรูคือลูเรมเอ็มไอซีอ่ะดันโลอังก็ตกรูกันนี่จวนอันโลมูจวนพลิสเตนันมันเงยเงยยังไงอ่ะจู่อันมันจะจู่กันซัวเฮียนกันสะหัวเฮียนดาลวนง่ายตะทีนะเราเทคโนโลยีนั้นนี่เห็นนั้นเราบ่อยเพื่อนเราเอ็นกอลข้างง่ายตะทีนะหุ่นมาฮีอเตอเลียนทำยังไงนี่หุ่นมาฮีน่ะได้ต่อสีละวะช่วยกันบ่อยนับขัดข้านี้อ่ะทุนไอตัวเต้นให้ฮีรังเที่ยงไปรังไอตัวง่ายตักเซ็ตอันนี้สุรคารินโรลง่ายสุรคารินมาลาง่ายนี่ทุนไอเห็นสเกจิขัดเกเรลกันติไม่ทินคลาวเด็ดลีโอพาร์ดกันที่รึเมกะเฮลัยเฮียนเฮียนเอ็นคลอสเซอร์จะเอาปุ๋ยมาอย่าออกมาทริปุระอาจจะงอเอ็กซ์เชนจ์นี่ทริปุระละมาคันกันนุ่งจ้าเช่นขัดอันเป็ดทะเวทุ่งอันนินเฮียนหิมินเป็ดทุ่งกุมสังนิสอมปลีคันอปุ๋ยถิ่งซาอินแห่งเกลราลเตฮีเฮลัยเฮียนด่าอันนี้อติราชนปฐุมอันนี้อนุปขัดเละอปาปนิอันนี้สเกตเตฮีอันเซียโลมาคบมาอันหุ่นไลที่เราอ่ะชวนินอนุเลปะหิดาปลุกเชียนเราหนีเราตบมาอ่ะอันหันเอ็นชินาอนุเลปะค่ะจีเตปนินทางานตีอ่ะจุดยังไงตัวนั้นในชนันหันดาชินค่ะเราดาขบจีเอาจ้องเราไม่อ่ะอาปาค่ะนั้นจริงหลุมถวยไม่อ่ะอนุค่ะเดียงชวนอาปาปนิเจ้ากันในตานี่อาปาพ่อฮีดาขบจีหันนิจ้องเราวะตัวน่ะพ่อฮีอันปักขัดขี้ทีไรจะเป็กหน้าเขียนินคุ้งรันนะเอาออกมาตาชวนนั้นคงครันไลน์ปะขัดที่ตาเห็นนั้นชัวชวนอันนี้อมโชคที่ถิ่นตานี่นิลุมันอายเต้ง่ายเวียเอ็กซ์เซอร์ไซส์สันลากเต้ง่ายเวีย
อันปัญญาหันดากบจีขันนิลวันนี่สกีตเฮียนเซียอารมณ์ดังลำเอ็มมาอันขัวว่าหารดวงเวมมาโจทย์ด่าเตจัวอันที่ชินตั้มตักชวนมาเสดากบจีอันนิลวันที่ข้ากันเฟียดแต่ละง่ายนี่เตจัวนินแห่งเกลราลเตฮีเกจิสมปังอาจังอาเกจิสมนิปทุมไล่เตปอันนิเทียกุมเนียอันปุยติงอาอาปุยน์อันโอเตอปายหุ่นซุงฮีนิสมเรียดปังอาจังนิสมกัวปทุมซุงอปายจังปุยอันนี้อ่ะเฮติอาสหัวนาเอ็นโคลาอุลุกตะกะเอ็นโคลเฮียนกุมสมปัสริเตฮันดัมเทียรัมโนยะชวนกุมสมปะขัดอีอันดัมดานทังปุยอันนี้อันตีอันนี้อาจิรมีเต็นชุดสุดท้ายเห็นนั่นโลตาร์ลังอาไลฟ์สปันตีเฮอันดัมชงหุ่นตีนะอันนี้ไม่อะที่ชวนินกุมสังนิสมปลีอปุยทิงซาอันลากลุชวนินเฮไลมิโซรามากันคอยชงริงอดโปเฮลูเรย์โตเล่ไม่อะกุมกัวกันคอยนะลูนิเร่งโตไม่อะสังนิปารีตะเพียงนี่นั่นสวยเลยงาละชุดเดียงอันนี้เพยชวนอันตรธีเวเล็กๆโตโดนตีนานี่จูอันดัมชงหุ่นมีเทียมเต้นอันโลจิรเซียนอาจังชวนเฮตียงเอ็นกอลสหัวนเอ็นกอลอังจีฮีกุมสอมภาษาอิตาเลียนดัมไทยที่อันนี้อ่ะสังนิปารีตันอีชวนตัวนักเฮียนกุมสอมพังานทิ้งโตตีนานี้อ่ะอันดัมชงหุ่นข้ากุมสอมภาษาอิตาเลียนชวนเฮตียงเอ็นกอลอาเฮียนกุมนี่เจ้าหุ่นอันไหนโตไม่อมมั้งเอะอติเทียนี่อันตรที่เจ็บโตตีนางันอีชูมารถช่วยกันหันเนี่ยอันเท้าเช่มเอ็มมาอันมุมกลางไม่นี่อันเอ็นกอลอุลุกที่เสียแทนที่เซลชานี่ตัวนักันเคลียร์อังเฮียนินมุมทะลุตุกันเท้าลุตุกมามาอันนี้ท้าโจลวันนี่เต็นตีนี่สุดที่ยังครบจวนนี่นั่นจอมชาอันที่เซลชาอ่ะกลุ่มสมนี้ถ้าจุดดำไทยมายังอาทิค่ะไม่ใส่ใจละชอมเอ็ตัวนักเฮียนเรปไทล์เอ็นคลอเซอร์ช่วงกันลุดแม่ก็สะพายกันเอ็นมาสับเบิร์ดโดนนี่สภาพให้มิโซรามะกันเฟลาร์เลียมูโปกันมุตามะบาร์มิสไพทอนที่อันนี้สภาพแต่ให้อันเลียนเทียเอ็มมาฟิตสมนิเลปทุมอันเจตสีเดปอนอมเทียนี่ในส่วนกลุ่มเลียจังกลุ่มงาอันปุยทิ้งเจ้ามาเงี้ยนี่อันปุยทิ้งช่วงให้ไรเวครบมาเห็นดำไรบกันนี่อันหนูเห็นตุยสมปนิจังสมทุมปรกไล่แต่ในเทียอันอุปต์ป่าวเลยอันตุยข้าตั้มเวไม่จีนะรำสมังหลับอมเสดูลวนดาอันนี้ที่ข้าเสตาอิละท่าที่ยังลวันนี้ดูดัวเราท่าท่าวิจุมิดำโดยตันชาเตียเราจันดาร์เวงอดข้าทิลติจีนิละวะเลยจอยเทินะเซลตันเทินานี้ที่ข้าเสตาอิละอัจฉอมะเฮ้ยอันนี้บ่ทัวนู่นไม่อะไรเฮียนสะพายปารุกงดไม่นอมันนี่อันเลียนล้มขบไม่อะเลียนอะไรจูสังนิสมปคตะเตสังนิสมปนิเวลบอร์ชาวจังอันคอยโตเตคันเนียเฮเลียนเตลเตลตักเมียนเนียเลียนนิลุมอายนะอันเสียมสักะดิจวนหน่วยละมาเฮียนอันตอมหุลไทยนะปูกันเสียมสักเละบุกะดิจวนอันดูจังอ่ะทิ้งอันหันหลอนนะตุรันหันอินกวลอันหันอินวัลเวลตุรเฮงลายเฮียนทิ้งเฮทิ้งลวงแต่ปอนชอบรูปะเฮงลายเฮียนตัวลันใจเวทีนั่นนี่ให้สะพายบาร์มิสไพทอนกันตีอันนี้สอยเฟียร์ตุกง่ายอมโลเฟมิโซรามากันมุฟฟ้าอันเลียนเทเอเอ็มมาอันหวยเซนเอ็มมาเหล่าเฮียนในโลฟ้าจงเตนิฟังชวนอันเจมวงอันนี้อันดูน่าชวนเจรังงังไม่เจรังตะกันเนียนดูน่าชวนอันไม่รู้จูอันมวงตะกันเจนัชันฮีจิรมีตะชวนเราอันนี้เราอันห่วยเส้นฟังอันนี้อันเตี้ยนี่จุดเตียงจุดอันนี้อ่ะที่เฮียนลากไม่เทอันนี้แห่งแต่พอเตียนหันคอยละหันไหลละแห่งติ้นมามินติดโดนเราชิมอ่ะมาจนริมเทตุยวักเราหันคอยแข็งขาจูเลมเราง่ายตาอีละสะพายเฮเลียนครับไม่อันเลียนเบอร์ฮีกุมเองทราบเวลไงนี่ตรงสมประคับไอ้ฮีคุ้มสมเลปาหนีหนีสมปนีน่าเวลนี่จ้ะอ๋อเฮล่าเฮียนันนี่เลยโน้ยในที่ร่างไงมในที่เราอัตุยมาเสอัตุยน้ำมันเฮียนจิรโลวังน่าแก้วเทโลเฮียนดูไงอันดูเอ็มบีอันเลียนเบอร์ฮี
อันหุ่นยังอ๋อให้ฮีอตุยโตมให้ฮีอ๋อตุยโตโอ้เอออังคอยได้วะเอ้ล่ะฮะนี่โซ่ล่ะโซ่มินรอนไงสักนี่รอนเจเดอทัวร์ทัวร์ละไอ้สะพายตาเฮียนินตูน่าเฮียนไอ้ปารุกงดอันอมอันนี้รัลกัตตังหันที่รู้นินสะพายวันเลียนเอ็มเวนว่าหันเซียวเอ็มเวมเลยโอ้ที่ไม่ตูนี่มาเซปารุกไล่ไม่เฮียนโลวินโบทัวอโลนี้ไล่เฮียนอัลลูกับมูไทยจีน่าจวนเฮปาลีโอมาโอ้ฮะอันนี้โบเบดรีเตปอนยังไงโอ้เราเห็นอันนี้กวลนั่นสมัยนี้เทรนฮิตสุดให้อันนี้ลิปหุ่นโตที่เรียกเฮียเทรนสุดลิปเมกเตปอนโอมันนี่เองแต่สุดให้อันนี้ลิปอันลิปเฟลเมกันนี่เอตีปอดช่วยให้มีอวุ่นลุยที่เห็นอรุณทางอวุ่นทารินที่ขันอรุณทากันอ่ะโม่แต่กินทะเลจูร์ไม่โดนนี่ซึ่งสุดที่ลมดานนี่สบายแต่เฮียกันสวยตากันขันกันมูนีปนทักเฮรตุมเลาตูร์แห่งนุงชาตเร่งแรงฮีสุรคาร์ตาเฟกันดีที่ขารตาอีละมีมาลีนักันดัวกันเลาท่ากันเลาสัลไม่แต่ซุ่มโดนนานักันเลามันไม่แต่ข้าด่านโบเชียดนะอันนี้ที่ขารตาอีละสบายจะเพย์ชูมังไม่เลาอมเชดูลวนันนี่ชูวังชูนักเฮซีสบายท่าเละสบายมันฮีอาเคสีอาสางวิบันิติขัดเทลไตล่ะอาโจมเอหัวในตู้เตล่ะทายจิงตู้เตตานะทุลมอมจาวดินพลาสติกอินดัสทรีส่วนเอกริคัลเชอรัลไพป์ไซส์จีช่างพายละมาจากบุยง่ายลวินพายละมาโฮลเซลเรดเนนอินอังเริงินออลซัมตะกะเลยเทตูรินอาชอบชัวสักตาเช่เอเอสไอเทสติ้งปัลตังนี้อะเล่าเล่ชัดตะกันนี่จาวดินพลาสติกอินดัสทรีอินดัสทรีลกรอทเซ็นเตอร์ลวงมัวลสต็อกพอยน์เชลตังดิงดิแวงphone 9612221121 8787408443 hey hey tegu anti maya tangkong chikhat ani aron thlen hlim chuan ate hle maya an iti teng o pahni an ni so lai son pakhat a oma an hibernet lai ni tun lai I an tom bo lai chon ei ngai lo tunang huna hian ti hian an muhil char char mai thina an hibernate thina ni chumi hun lai chu nia kan han hai hong lok ani hin mu du kan ring sia e an la om ran lova tangkong chi khat khan ni ve maya exotic an nia e man thawani police tena an man helaya dalu an nia ti chuan e an thang chak hle maya an lo lian to hle mai ni ati ra chuan e nge ni okay Oh, like king tiet lek anni an pani hian ma se he sang ni som ni pani me tha dalu khan nia oh tuna hian in sang ni som ni le pathum oh aron ti ve hau mai kha ha a kol ve tlat oh ไอ้ฮิตังกงจิกัดอันนี้อะเตกูวันที่เมียมิโซอินะมิงกันในทัดเราไอ้อามูฮิลไลกันห่างไกลทว่าลุงโอ้ยวักเราหนีกันเองมีแต่ข้าอรุณส่วนเดียวที่ที่อะไอ้เราสบายนะสมัยที่เวอ้าวไหมลายเฮียนอันตมบุกที่เมียงอ้อปูกันเสียมสักค่ะเฮล่าเฮียนดีเฮียนเฮียนดูจางชัวนะปูกับที่เฮียนนั่นต้มอ่ะนั่นจางปุ๋ยทุนเฮล่าดีอันฟุ่มคมนะนัวเฮียนต้มฉีนั่นนี่เฮ้ยเตลปุ๋ยนู้เตะอันนี้อ่ะมิโซอินเตลปุ๋ยกันตีชินขามินู้เตะข้านี้อ่ะสร้างนิสอมภาษาริเวลปียงอันนี้อะไรเตะเลยไหมเฮ้ยสร้างนิสอมภาษาริอันนี้ชัวนตัวนั่นเฮียนอากุมรุกนะอามังเมกตีนานี่เฮลายสะหัวนับเพียงอันนี้อะเตลปุยอาปุยทิ้งจู่ทั้งระเตียเต้นนี่เทยทั้งระเตียเต้นนี่เทยนี่เลียนปุยข้าเตียงข้านี่เทยนี่ซึ่งสุดที่ลมดานนี่ให้ปุยให้จุดเล่มิน
อาช่างดูเดียวอาช่างทาเดียวให้ฮิจูให้พอฮีตุนักการสวยตาอังทุกันสังนี่สังนี่สมประสริเกี่ยวทุกข์อันนี้อ่ะเตลปุยโนเตทวันนี้อันช่างหมดเลยไม่สเตลฮิจูจุดเดียวอ่ะนุ่งจ้าดังอ่างอ่ะหันช่างวกวกจีนนี่แล้ววันนี้โอ้เฮ้ยเฮ้ยเตลรังกันตีไม่ทิ้งค่ะอันนี้อ่ะเฮ้ยจูอดังอจีดังเดียวเองรังทักทิ้งบกอ่ะช่วงมิโซ่แต่ช่วงเตลรังกันตีเวไม่ทีนะเตลปุยเตียดโลเออเล่นละมาโปเฮียนมาร์ชเลียนเวโต้ตักช่วงอมเวทให้เท่านี้มิโซ่แต่นักันไหนติลาเกี่ยมันนี่เนทีฟไงอันนี้อ่ะแห่งเฮติลาเฮียนอันโลดะโคมากันหันทีร์เวจกอันนี้เฮ้ยเฮ้ยสกุจิขัดกูปุยกันตีไม่ทีนค่ะอันนี้อ่ะมิโซ่รามากันไหนสกุจิงอ่ะช่วงแต่ที่งี้อเลียนอันนี้อเลียนเบรนนี่กูปุยกันที่ไม่ทีนะนู้นไปช่วงที่นิสมกวดจังอันนี้จะส่งปนิไลแต่นู้นไปทีนะอันไปเรื่อยเวียงเร่งครบไหมนู้นที่อันนี้ดัวง่ายเลยวะปนิหันสิ้นเวเซอจังอันเนี้ยปักหัดเห็นสิ่งต่างปุยอะกุมสมนี่เลพัสรีเอเซตไหมอันดำไทยอันเนี้ยรำหน่วยอะกับที่ฟ้าเฮียนเองจีน่าเรียนดำมังกันเฟซี่เอลฟ้ากุมสมทุ่มแต่จนดำไทยได้ตัวไงอันนี้กัวอันในที่น่าอันกัวเฮียนเชวะแต่ชวนเลี้ยกัวอันเจงกลางปุยทีนจันละมาจูจงจีนกตานัลอันตีทีนอังคาอันนี้อ่ะจันละจูจงทีนันนี่ชวนละมาฮิชวนอันมุบเอาเดือดกลางปุยทีน่ะจูจูอันนุนพุงอันนี้อันกูฮีอคงเอ็มเอ็มมาอ่ะอันมุลฮีอันกูกันที่มาอย่างจู่มิโซจวนอันมุลฮันอีเวมาอ่ะเฮียนินเวนนะเบรเลรัลันเบย์เวนนะเบรนี่อ่ะสเกตเลยอันมานี่ไอตูร์ซีฮันินอันรุนเบย์โดนเฮียนอันกูฮีอันตุนวักวักอ่ะเฮียนันเลวชุนทีนตาอ่ะจู่จู่อันรัลทวมในเวอันนี้เฮฮิมาเลียนcrestless porcupine anti a kha kha google changa lo n du kan om ta kin himalayan crestless porcupine ti khanin han tai pula an chan chin an profile si rang rang kha mu tur a omang pindan le lama hian sakuvar kan mu vele thunga an ron phur na lama a chau via ani te po hian alanga hei hi mani loka an ron dalu thar ania มันฮันี้คอยจังอันรนผูกเงี้ยกันเรื่อยๆว่าอัพโปรไฟล์เสียงกวงตักเสียดอะไรนี่ล่ะว่ามิโซรามกันมูทินอังสกุเนียนชวนอดังลำเดือดเล็กอดังลำนัชันชูอาวาร์อารองเฮวาร์เฟกไม่อันนี้อ่ะทีนักกูโพฮีเต็มชวนฮัลโหลมิโซรามกันกูปุยในเต้นเนียนชวนไอ้นางเลวเดือดเอ็มโอก็หันทีเดียวว่าอกูฮิตเลยมินอาซีนเดียวเล็กตินอาเข่าโลเมลเดียวโจกบกะมุนหลัดตะกัจงานรุนพูดตัวนี้เมล่าอพวยอังเร่งครบมายาเฮฮีกันเอ็นกอลดัมเทียงเอ็มตีข้าไงตัวทำตักอัดลิงันนี่รู้กันรุนพูดลุปุลิสเตน่าอันโลมันเฮลายอันดาทาร์จิงามีอันนี้นี่ชินะกันเอ็นตากเตลปุยกันตีอาปุยลิงค่ะอันนี้ตานี่ให้ฮิกุมเองซาแต่อุปางเงี้ยเลี้ยงตีค่ะกันเทเจตโตโลฟะมานี่เดี๋ยวช่วงนั้นบูกาเกจิสมทุมปัสสรีเวลบอร์อันนี้อันตีอันเลี้ยงครบมาให้ฮิมิโซวินเตลปุยกันตีค่ะอันนี้ที่เห็นโจเห็นชอบปานดูจางจางนั้นไอ้มาจีคลุมเตตินไม้เตหันไอ้ดูทีนะแต่ช่วงอันตมนตูร์ที่ลาเฮียนกัวหันเสียมสักบกอ่ะอันกัวเฮียนินเรียดตักกันตัวมันริลจามจามจางอินที่เฮียนรวักชัวกจอนรุนเอเวเลียสุดยังชัวนุนพุงอันเนียนเจโซเอเมมาแห่งเตฮีเกมานีรำชัวกันในเตลปุยกันติเตคะที่ลาเฮียน
ปาลีไล่ไม่ตาเฮียนนั่นคอยอันนี้ปลาเชียวเชียวครบไม่ให้รุ่นพี่งิดไม่ตาเฮียนสเตลจุงอาเฮียนกงนับเป็นวันในที่ฮีอันหันชุดตีระที่เฮียนสเตลเฮียนอันกลปุยาอันกงนาที่ฮีอะไรทีนั่นนี่อันตีกงนาตานเตลปุยจุงอาจวนฮีดำโดยจิขะตามิจูปะเตจวนเช่นขัดจวนนั้นเราสวยทีนั่นนี่สุดยังไงดันเตจวนเนี่ยสเตลเฮียนอินอาเซโตจูอัฐาไม่ไม่ละวะขบุยอริกเลมาจวนอัฐาไงละวะนี่เตอันตีอะจวงจวนสเตลินมีอาเซจวนทางราตีอันคงริจิมจิมาข้าขบุยมุติอินสเตลขานินอัฐาทีนั่นนี่ตีไงดันเตนเราในทีนั่นนี่เตลปุยเฮ้อาเจนนารูมชูงะตัวนาเฮียนกันสุกโกมลกันนี่กันสุกเลนจิลกะเฮ้อะมูนอมครบไหมเฮลาเฮียนสวาปนี่กันหัวเฮ้ฮีเอกโซติกอันนี่รำดังกระจังอันตอลรูกเฮลาไม่โซรำชูงันโลมันอันนี่มอยเล่มายันชูงฮีเฮ้อะมูนอมครบไหมอะAsap minghi Western Crowned Pigeon antia mizowin a mingkan nei lofa tichuan en kol tu puma moya hianin vachuang ti in a phua in me hle mai vachuang kan ti ve to mai niang chu he vachuang hi anu le apa nitura kan han ngaya maro chu apa zok hi a khoi hinge anu zok hi khoi hinge ti kha thia tan har khop maiอันนี้นางเอ็มมาอามาเซอันละตุยมีอะไรวะส่วนชวนอป่าเว่ยๆปนโลนิไททูมาอาช่วงชูที่ลมดานันนี้อะเฮลาเฮียนที่เฮนันปันอีนันดามีมิดอันละครบไหมสายทีฟิกเนมฮีกาวราอันตีอะอันดำหุ่นช่วงฮีกุมสมนี่นี่อินเฮลาปนละมาอันโปรไฟล์อันตาราเฮียนะอินเซียก้าฮามารุจูจูเฮติเอคอยหิงเงียรำโนยติค่ะเรียดไถ่โตลวะกับทีฟเงวิลด์เงติค่ะเรียดไถ่ลวะนี่กุมสมนี่เวลจนดำเวทีนี่อินเรียดอันนี้สวามอยตักไหมตัวนาเฮียนกันที่รเมกอันนี้วัชวงกันที่เวโตไม่ยังจูเวสเทิร์นคราวน์พิจอนอันตียะกาวราปุมาโมยะอันนี้อ่ะเฮ้ยวัชวงเอ็นกอลตุปาฮีอันนี้วัชวงเจ้าเลวโปเฮลายะอันนุ่งจะคอยจะทั้งฮีอันนี้ฮีเอ็นกอลตุปาที่จริงมีอันนี้ฟีเดอร์อันนี้ปุมาโมยเฮ้ยฮีเอ็งเจเนอเรงเอ็นคอยโตเลยเฮ้ยฮีนี่สรีสังหิสอมปะกัวอันมันอันรุนตะลุขันเนี้ยสังหิสอมนี่ปฐมกุมลีเวลนี่ต่อจู่เฮมีปัญหาเจ้าเฮมันรอนดาลุอ๋อเฮมีแต่ปัญหาเจ้าเฮอันบูตหินเฉสักไงเอ็มอันตุยไงมีอะไรวะมีเฮ้อันละตุยมีอะไรวะอันดาลิมินเฮตียงเตียทูเฮมีอ๋อเอออันทันเบลมีอะไรวะนี่โมเออค่ะอันทันเบลมีอะไรวะนี่จู่เฮ้ยปุ๋ยลิงไซนันรอนดาตีนานี้กูไม่สร้างเองนี่ตัวโอ้นให้ติลันดาลิมเฮียนติค่ะกันให้เทียมไทยตัวเราป้อนนี่เซสวามุนอมตักสวามอยตักมิดละตักใบวัชวงกันเอ็นแม็กอันนี้ตัวนายเฮียนฮาวฮุกอันนี้ฮาวฮุกมิโซอินฮาวฮุกกันติค่ะนี่ฮุล็อกกิบอนอันที่ไม่อากุมอนเนมฮีเดชวนตัวนักการศิลป์แม็กแต่เฮียนูเวเวอันนี้ฮะอันูปันนี่เละอปาปะขัดเฮลัยฮุงชุงบีกับเฮียนันโอมันนี่อันนู้นที่เฮียนเฮียนบวงทักไม่อาป่าฮิจูอดุมอันนี้ทีนะอันดำช่วงเฮียรีเวคบไม่กุมสมงาลายอันดำเทียนี่อันเทียนี่เอ็นปุ้ยลินหุ่นช่วงพ่อเรียงเริงากุมรุกจังกุมเรียดเวลาอันปุ้ยลินเจ้าไม่อันนี้อันนู้นเลอป่าฮีอินกบบีกันอมทีนะช่วงกูอังเดือดเล็กอมทีนั่นนี่อันนี้ท่าปลวกโลอันูเลอป่าอินกบบีกินง่ายซองบีกแต่เจ้าข้านินฟานซิงทีนะมีดังอันกบปลวักเหลาตีนะอันนี้จู้จู้ที่อังรันนุงมีเจมักตักไม่จู้อันนี้
an status hi schedule 1 ania mang lau omzinga tel ania tha te man te thiang lova dan noya zua te sahuana te tianga khoi hi ei mu turan han oma an hunom le mai em tu te po hianin munom an ti ber zinga mi an ni a hu khen mi zia ti hian an ron in so thina an cheve sek maya tuna kan clear mek hi an khoina rei to khop maya kum tam tak ta hian an khoi to ania puitling sa a helai an lak lu hi an nia e kum som chuang fe chu helai hian an khoi to ani aizo sahuana hian hau hok an khoi zinga mi te hian in no han nei ve to thina sang ni som pakhata khan no te pakhatina neya ti chuan sang ni som pathuma pakhatina nei le a chungte chu apa ve ve an ni thunga an no te te hi tuna chuan an puitling ve ve to ni kum som melan hu to ti na ni chu sang ni som pakhat ani chuan pakhat kha tuna hian kum som le pani e velani to ti na ni a pakhat kha sang ni som pathuma ni chuan kum som na mel mu vel mek ti na ani stian chuan helain hlotling takin captive breathing anti maya helaian khoite no an nei tira hlotling takin hela hian e tuna hian enkol mek an nia an breathing nge ni station iti mayang chulai mun chu kan lalu tanga kan en chianga heng hau huk te hi nungcha mihring te tana hmunom em em min ti hlim tu te singa mi an nian thram te hi a ring em em mai ti hian a en tu te po hian an lom thina ni an soitak ang khan an 18 te hi theira te an ea tin hnim na te an ea tin nge ni rotuai mau tuai kan ti te po hian ea tin heng insects te po hian ei tho maya ran nung te nau kha tiang ang chi te po khan ea savatui te po hian 18 ani chung chu an 18 te nia apa hi kezi ru ka tanga kezi sari kezi ri deu tho te ni theya anu ro hi chu tlemin apa ain an te reta kezi ru ka tanga kezi ruk le chan ve te e an ni thei ani a ha huk Mizoram a ni chu kan thiat lar te zinga mi an ni anu ve ve ni tu na kan thlir te hi apa hi khoila ya nge moni a tom ni he anau zo kan ya tuna thumriat kung atanga ron oithla mek he tila hiana thian deron po dona sangni som pathuma piang zokhan ya naupang zok ania ti chuan he he tila hian e abul hnaya tuna omme he la piami hi henen hian peran ni e anin ngai zong itimayang o adang he tila ya nu pakhat hi chu apa hiana kop ve ngai mi alowa e anni pani hi e nu pa anga om e in kop ande hey apa hi chu adum ania kanti khamo amit ko khi avara me khi munom khop mai puma moi anu le pa hetian han in kop dana hi i soifia deu thaim oh hey anu hi hetilai hanan lo umasa chuan sahuana piang apa anau jok sang ni som pathuma mi jok he kan man masaka wangin kan dalut veta ni chu chuan adu ber kha adu jok kha ngai jong ta na aron thanga thanghal chat mai ni mo chuan au jok kha kan mana kan da velya au kha angai thei ta tat lo me ya chuan a um chuak ta ni oh chu tiang chu nia asira hian tuin da tui hi an hlau ti na mi oh tui hi a hung na nia ti hian an dai du mi alo ni mo oh hi ni tui hi an hlau han ti hian a dai khan an du lo wa on ngai na lo wa enga mo pala chon an jong chok mai a te ta hian voi khat po a pa hi a chuan ha kan tho wa na jong choka ni sari vel kha
อจะทังบัวนี่มาเสียเราห่อเลยอาเทียนนูบุลาเฮียนเราก็แหลมไหมเอออาเทียนนูให้ตาอมซะตะวังคานอ๋อเออารมณ์ปั้นเวเลยไหมทีนั้นนี่มั้วโอเลโอเลเฮ้ยกันห่วงเฮียนอากัวลชั่วเฮียนตุยที่เฮียนอินอันดาเออเฮ้ยเอาหงนะจิกัดอันนี้ไอ้ตุยเฮียนไงนะวักลวะเฮลัยเฮียนรุ่นได้ตั้งลูกนานอันตีอ่ะมาชวนอินท้าจวงแรงขบไหมอ่ะอันดูลูกจวงเล่นหัวจวงที่เราอมการชวนอันจวงชกได้เที่ยวทั่วตีนานี่จู่มาเซเฮลัยเฮียนอันหิมนานี้อ่ะอันจมูกนานี้อ่ะดินอันกบปุยอมนาเตนีวังคานขัดยังคานเฮลัยเฮียนจวงชกมาเซอันลูกลู่เล่เวไม่ทิ้งตีนานี้อันดูเฮียนชกเวตัวเอ็มโอ้จวงชกเวตัวเฮ้เอตียมีโลคอลไม่เชียฮิอาบีกินไม่เชียแหละนูปังฮิอันลาวโลอะมอจรุยเตเปจุอันฮอเรียวนี่เฮนะลังเอๆๆอันนี้มออืมโอเลโอเลรุยจุงจุงติลาฮิกัลโฟโลวะทานิจุอันดูวักโลอันติทัดไมอ๋อฮาวคูคีกันสวยตากังคานอินกบีกอมเนียอันกบปุยติละกะเฮนันรินอมเอมมายามิโซติชูสเปลทางกันในทีนตูนมาชวนฮาวฮุกอินกบไลอันูโซเกโมอปาโซเกโมอันกะลุมคานอันกบปุยแตนกะลุมน้ำมันเฮกุมจันเวเวลชูเตียงคานชัวสันลวินขลายรามาคานอันเจงทีนันนี่อันเตียนนี่อันคัวอัฮระอันกบปุยแตนนั้นเราอมทินนะคะอันชัวสันไม่เราอันนี่อันตีสุดที่ยังครบชวนินก็ปุยตะละกันรินอมอันนี้จู่ที่ชวนเฮลาเฮียนอนุปนิอันหันดาเมษาตาชวนเฮติลายะเฮลาคอนเซอร์เวชั่นบรีดิ้งเซ็นเตอร์เฮียนหลอดลิงตะกินนู้อันไหนตีระวุ่นนี่นู้อันไหนโตกันตีข้าสังนิสอมปะคตาปะคตาเพียงพอตาสังนิสอมปะทุมาปะคตาเพียงเลยอ่ะช่วงที่จู่ที่ขันเอ็นโคลเซียนี่นั้นปุยทิ้งเว่เว่โตอ่ะที่ชวนเฮลาเฮียนอนุปนิอันอมาอันโลดาสาโตเฮมิจิงอาเฮียนอีอันมันมาสักโซกอาปาปะขัดสังนิสอมปัทุมาเพียงค่ะอันหันดาลูตาดิชวนปะขัดโซกเฮกบปุยตานัทลังฮาลจัดมายาดิชวนอินการขัดนูเวละชวนเฮลายเฮอัลลรัมอังอินอัลโลวัลโตจัดมายาอาปาปะขัดโซกสังนิสอมปะขัดตะเพียงอาอุปโภคนี่จู่ข้าข้าอันหันมันเลียนหันดาลูตามาเซอัลลรัมอ่างอาโลวัลโตอันยาวังข้านังไอเทิดลัดโลเมนี่อัปปารอนอมเวข้าที่ข้านั้นนดเกียงเซลาอมเลยเทิดลวะอัตโตปะโตปะจวนอันดาหนุนหนุนโจกปะจู่เฮลัยจังเฮนัตลันชั่วเวเลตานี่สุดที่จวนอัปปาปนีฮีเฮลัยมุนปะขัดอาเฮียนดากบเทิดอันนี้ลัดโลเมมีเสียนุ่งจังมักตักไม่เห็นในเวรชิมชิมไม่เนี่ยเด่นกันสวยตาขันอินกบบีกอมอันนี้อาอาป่าตุนปะขัดเฮียนินอาปะขัดโจกฮิจูอากบเวเมียจวงเลวันนี้ที่เฮียนมาลัดเวตบไม่เนี่ยนุปะขัดที่อากบปุยที่หันในเวที่เสลายงี้ตักินหันอมตั้งที่เสลังจวนชัตุรอันนี้อาเฮล่าเฮียนินจีเตปหันสายเทียงขันนู้เตปหันในเวเลเซอันดูปุยอมวิวรัวลินจุดเตียงอ่างดูดูอ่ะฮันดาปนกจีค่ะอันนี้ลัดเลวอันนี้เฮลัยฮันเกตชะตักมาเออมาคอนเซอร์เวชั่นบรีดิ้งเซ็นเตอร์ที่เลวินตาระเฮลัยคอมเพลนที่สาวอังเร่งคบมาเฮต้าเฮียนินอินหุงรังเคียนบรีดิ้งเซ็นเตอร์ค่ะรังเตะอินันดาวาวูอมนบีกเตะเออมาอินสเตลเตลปุยกันติข้างบรีดิ้งเซ็นเตอร์ที่ข้าอมบกะอินzong mai sen stump tail makak kan hanti zong mai sen mizowina kan ti mai khang te po khan oma vavu hi voini voithum helai breeding center a hian an lo keu tir to a en kol te pon en kol pui thlingamar chu tuna hian an nei to lovani en thi zo to a poyang reng khom maya mu tur han om le selakan ti te reng nen tin satel tel pui hi voi tam tak ta hian breeding center a hian an lo keu tir to boka zong mai sen hei phe hi chu e an no te hi som lai ring chuk to ni an ti ni breeding center atang hian chu tiang chuan hemi conservation breeding center an ti hi lo thling takin an local pui to thina
กันลูดเวลพอดดอนอันนี้คุณอาเฮียน conservation breeding center ซูงกันลูดแม่กะให้กันเทียนแต่ฮีอันเฟลคบมาอันนี้เฮฟีเดอร์โออันนี้อ่ะอันนี้มัลฟีเดอร์อันนี้ชวนมาโมยอันนี้อ่ะเปเตอร์อันนี้อ่ะชวนวาลปุยอ่ะอันนี้พอเฮฟีเดอร์เท่าอันนี้อ่ะเอล่าเฮียนมูทูร์เองก็มาจัดละโอมันนี่เฮฮีบวงอีอันนี้อ่ะส่วนละส่วนชาร์ลีอ่ะโอมาชาร์ลีเลยบวงอีเทฮีนูปาอันนี้เปียร์อันนี้เดชวนอันฟ้าป่าค่ะขี้ติลายกันมูตาค่ะอันนี้อ่ะบวงอีเลยชาร์ลีเทฮีขี้ลายขันพับลิกันดิสเพลย์ทีนะอันอมอันอิงกบจดทีนะเดชวนฟานโหลฟิงตาอ่ะขัดยฟานฟิงตาค่ะขันเฮติลายน์ breeding ซีเงี้ยนี่เซ็นเตอร์อาเฮียนอันดาสตาอ่ะแต่ช่วงนี้อันฟ้าป่าข้าเราปุ๋ยทิ้งเดือดหนัวข้านคิดที่ไรอ่ะอันนูบุลาข้านันดาชาวตากบปุ๋ยหันในเลต้าช่วงกว่าหันดินจันเวเลโดนตาอันนี้นักกินอาช่วงหนูเด็กคนละในเวเลงอ่ะแต่ช่วงบวงอีเล่ชาร์ลีอาเฮียนินฟ้าป่าประคัดอันในกันตีข้าคิดไรอันหันดาชาวชินะมาเซอันเอาซอกอันดาชาวมาสักซอกหันเราไงไทยเรากันตีข้าไอ้บัวงี้แหละจาร์เลียแต่ฟาเท่าเฮียนี่อะขี้ละเฮียนกันหมู่ภาคเลยวะเฮียนตัวนั้นเฮียนอมแม่กันนี่อนุเลป้าแต่บุลาตัวนั้นเฮียนนั้นด่าทะเลตาริงโอตาขี้ละจังขันอัตลันชวกกันตีโตค่ะอันนี้ไอ้บัวงี้แหละจาร์เลียแต่ฮิจูอันอุปโตนี่อันด่าไรโตอันอมไรโตนี่อันนี้ฮีนูป้าอันนี้ไอ้ฟาปนี่อันไหนโตฟาฮีอันไหนดวงไงเลยวะปักหัดอันริงกลางปุยอะจงจูอันอมดานอันนี้อันปุ้งลุยลุยดูระวังแรงขบไหมไอ้หาวหูเตะฮีแต่ชวนประคัดอาทิแล้วชวนนินประคัดเทียนกบปุยขะอันไหนเราจัดโตไม่ทีนะมีดังอันกบเส้นเส้นโตเราทีนั่นนี่บุยทางแรงขบไหมอะลุงแรงขวารินติคานอันอมโตไม่ทีนะกบปุยดังหันในเละจุงๆอันหาสัตโตทีนอันนี้ตัวนายนมิโซวินจงหมายเส้นกันตีไม่กันที่รึไม่ก็ให้ไล่ทิ้งจาระเฮียนินให้ทิ้งนาในโลทิ้งระหว่างเฮียนินอันฟุตชุบไม่อาให้ขวดไหลลำตัวนิลุมันไอปะอันนี้ให้ทิ้งเฮียนจงหมายเส้นหูฮีทิ้งจาระอันเรียกทีนอันนี้ให้ไล่ breeding center เฮียนสมเลปลีเวลอันอมันนี่อันเลียนล้มเลไม่อาจงไม่เส้นกันตีฮีสตัมเตลมักกันตีกูเกิลข้านินเราเอ็นเวชินอุลาอันจันจินอันโปรไฟล์เสียงจอกมูตูร์อาอมการิงแห่งจงไม่เส้นกันตีเตฮีอันเลียนเวทให้ครบมาเกจิสอมปนิลายริตเตปอันอมเทยอันนี้อันอูฮีป้าไอ้นาเตะเฮตาเกจิกัวไลเตปอันทิ้งเทยอันนี้ที่ชวนรำหน่วยกุมสมปังอาจังกุมสมนี่อันดำเทียเอตียงสะฮวนอันเอ็นกอลโฮฮีมุมลตะกัจโจเตเปกาอันดำเลวปัวอันดำโดยเตเนนะด็อกเตอร์เตนะทรีทเมนต์อุลุกตะกัอันเปกทินเตนนี่วางอินอันดำไรเทียเพียนมาสะฮวนอาเฮียนกุมสมนี่เลปาริเอตไลอันดำเทียนี่อินชูดอันนี้อ่ะแต่ชวนอินอันปุ๋ยทิ้งหุ่นช่วงที่ไรเวียงเริงอาป้าที่กุมลีอ่ะอันปุ๋ยทิ้งอ่ะจิตหาตูรินอันหูเฮียนกุมทุ่มอ่ะน่าวไปเทียดเอาเจ้าวันนี้นวันไปเทียดเอาเจ้าวันนี้อันนู้ไปช่วงปุ๋ยไรเวียงเริงฟูมายานิจาสมสรีตังอันนิจาสมก็ช่วงเวลเซ็ตอันไปทีนอันนี้อ่ะจุ่มขัดเฮียนนู้ประคัดอันในทีนอันนี้อ่ะพิรันในเจ้ามิสิงเตียงอ่ะพีรันในเจ้าอังซีขจูอันซิงอ่ะอมเวทโฮมาเซอัตลางปุยถูอินอันนุนพุงอมดานตลางปุยอ่ะจวนวิขตาโนเตปขัดอันในทีนอันนี้อ่ะชูนจจงจีอันนี้อ่ะจีอันนินท่าหุ่นช่วงที่เองเงี้ยหุ่นบีอันในลุตุกลวะกลุ่มตัวนินข้าข้าไอจีอันท่าเทียอังง่ายอันนี้อ่ะเฮงเฮจงไม่เซนอันนี้เฮปะขัดชวนนี่คู่หลายคนคู่เนื้อเตมานี่เดี๋ยวลูกค้าอันนี้นี่ไงตัวนี่คู่ผู้หลายคนเนื้อเตออกมาจ้างชวนนั้นปมเวลทีนะเฮล่าเฮียนินอัน breeding center เฮียนินตั้มตักอันเราอินทราปุ่งตัวเฮล่าเฮียนเต้น
ขันสวยเตลดูจูจงหมายเส้นกันหันตีให้มีสตัมเตลมาก็กันตีให้อินเดียมาเฮียนินมิโซรัมเฮียนในทับเบอร์ตีจีงมีกันเนียจูมีนิวังจวนเฮติลายาคอนเซอร์เวชั่นบรีดิ้งเซ็นเตอร์โปฮีจูออทอริตี้ลามินอินเซ็นทรัลลามินะพัลตะกามินเปกันเนียให้อากุมปองโปฮีเจ้าทางแรงฟัวฮะฮุงนัตโปฮีหาวตะกันนี่เฮติยังเฮียนินเซ็นทรัลลามาจังอินซุมตัมตักขัดยังอ่ะอันนี้ชั่วโมงกันเนี่ยวางขานพัลตะกินมินรอนเปียนี่ตีแต่กันกันหันซอยดูอันนี้ซองหมายเส้นกันตีขากูทิ้งจาระควรอันฟุชุบไหมเฮงทิ้งเตะฮีอันหน้าฮีอันปวดขาริมซิมเงี้ยเนี่ยทิ้งเตะฮีอรูเวโตริมซิมเลโอปุ่มอ่ะมอยมินหันฟิลเซียงเดือดเทียมตีขี้อากงคริงไล่เนี่ยกันด่าลูกจังเทียนจอดเทียวินันเสียมาฟังอินอันนั้นปวดกลัวอ่ะปอดกลบก็เพียงอันเลวที่ตานี่เออโอ้อันเจนลุ่มอันนี้เดาเบอร์ชูแห่งไรที่ตีกทิ้งกุ้งเอาให้เฮ้ยแต่เฮลายหุ่งชูอ่ะเห็นตีกุ้งเลียนปุ้ยปุ้ยเอออมตัวปลาทุ่มเบลเลียนปุ้ยปุ้ยละดิ่งอ่ะเฮ้ยน่าประคัดมันในละวะอันปอดกลบเวกเซลไม่นี่จงฮิชูนอมเล่เล่ไทยละวะทิลเฮียนค่อยเฮียนค่อยไม่ชีนะแต่ชวนอันเจนลุ่มชักกันนี่เฮ้ยมักดังได้เวกครบไหมConservation Breeding Center ah hian zong mai sen tam tham tak mai kan muwa an lien hlom khop mai a lien te hi chu ate deuh te pon oma a patuai deuh ten oma tin a pachal te pon oma ni zong hian tia chung kuang an om ho na hian in in rail bol na fel tak an nei ve a pachal ro rail tu ber hi an nei thin an ya huai ber kha oma ngai china te chu na patuai te khan ron thang lien ve zela an ron pui tling an ron in la pa ve to thina ตาชวนินอนูเตขันเล่าต่อบิกทีนละว่าอันหันใส่เดว่าเตียงขันอนูเตขันินอาปัจจัลเบชันขันเตขันอาปัตวยเตขะอันโหลติเลดเวเลอะชุดเตียงแรงแรงชวนินอันตัวถูฮิตเชียนินฮาวฟูไปนี่ขัดเตียงอันตัวถูหันเชียดจางเตขันอาปัจจัลขันินอนูเลอาปัตวยขัดเตียงอันรุ่นหลังวาลเวชันโตขังอินติบวยเตขันหันเทลเวเลทีนะชุดเตียงชวนินอาปาตันน่านาจนเราเลียนเซลาที่ขานันรนปัจจัลชาวเวมัยข้างอาคารอารูเรลตูเบอร์อาปัจจัลเบอร์ขานอามาฮันเตอร์พาเดวเล็กตัวขจุงไอเทย์ลูทีนะบุยทักเทียงแรงครบมัยอันอินติบุยฟูมัยชุดเทียงอวังชวนขัดเทียงอาปปุยทิ้งรนป่าเวจันขัดเทียงเทขาตานชัวจางอันในทีนะที่ชวนฟีดาร์เทียนหันขลุเลโปตุมเซhelama angam lo apachal a omta tawang khan anlu do du to thin lova khallon harem em to thin ani chungte po chun lo tong ve thin ani ti chuan Aizawl Zoological Park hi azawang reng khop maya henglai hianin kelral kan tiang te po kha ron lu ve chang an nei thin ani an ma ni khoi ni lo henglai ron wak lut ngani ram hnuaya khatianga nga ตลอดริมค่ะรนวาลุจ้างันในทีนะแห่งซองตะฮีจุงขัดเพจูอันรนอรนอีดเดียวไงนี่ประคัดคานเกลาลประคัดคานอรนลูจิลเวรงดมาอ่ะขัดยารนลูจิลค่ะอันนี้ฮีอันเหล่าจังรัวทับไหมนี่ขัดยันเมลมาเฮลายอันมานี่ไอตุ้มประคัดรนลูดค่ะลูบีรนะที่ส่วนเฮลายเฮียนินอันไนท์เซลตาร์ติมายังจานาอันหันตมนาตุรตานาไออันเสียมยาอมาเฮลายเฮียนินอันดังเบ็ดตาอันหัวเบ็ดนี่ในส่วนให้มีฟีดเดอร์เข้าเฮียนินอันมานี่คอยไล่ช่วยกันยังอันเตียเกลาลค่ะสเกตเต้อิติมาอย่างโอ้ในจีนอ่ะเกลาลช่วยกันเอ็นโตค่ะในส่วนนี่อันจุกเทล่าเกลาลช่วยอันหันมันตาอันเลวเสะเจ็ดเหน่งหน่วงมายาอันน่ากัดในส่วนถูกเดวินอันเลวเป็ดเจ็ดติขานเดียมนั่งสังหังมายาไอ้ตัวพี่นั่นเอ็นโคลมาเซนเอ็นโคลดัมโซตัลโลวันนี่สุดที่ส่วนอันเมลมาอันรุนลูปโอคันเกลรัลไม่ขัดสุปขัดนะน่าขัดส่วนลงงามเวเล่มาเกลรัลคันซองโฮค่ะอาเลียมเวมังตัดโลวะที่ส่วนซองโฮคันเกลรัลคันนั่นสักทีนั้นเลียมันนี่ข้างแต่ขัดทิลอมเวทีนอันนี้อ่ะโอเลงป้อนอิสระให้นี่ขัดทิลทัวเอ็กันฟังโซโลนัสมาเอฟันตูรีเอ็งมั่วซาตัลโลมา next episode ส่วนอีโอเลติปโอรอนตีลันกันตุ้มโดนอันนี้โอเลขัดที่เช่นขัดตุ้มจุ่มกันรีพอร์ตรอนตีชัวร์ไทยจูนี่แหละพอดไม่แต่เสีย